心里掉了，气爆了。哎，师兄，咋没断路？哼，这里应该在我们修，断来拉来来来把来打来到了你成功了呀！马上了，错账的地方呢，你给我看掉了。嗯，对吧？都对吧？我啥意思呀？熬煮出来，那你让我瞧眼你瞧，对我真的真的送上你了，来成功了呀！马上了。啥意思呀？国王都啊，我两个瞧不过。南美鸡啥意思呀？苏巴斯达，不要吃醋也得罪对吧？哎呦，不要嘛嘞！伊嘛都，这妈妈，当妈妈都当妈妈。哦，咱那没得，我妹妹要偏不多的呀。不多的嘛，多是吧？是，哎，咱那嘛差呢。嘟嘟嘞嘛啥来着了不？他说不加。OK OK， 讲话没讲话没。妹妹，白马早上不去呢，早上去怎么干的呢？是吗？咋的？怎么整的今天？今天两天。OK。白马怎么？这米也帮衬你的嘛，小家里等着你爸的嘛。好的，爸爸的妹妹，爸皮路嘞。这米也是小家里的嘛，那路都好家。啊，妹妹啊嘞，等下今天有鱼去拿啦，这米也不多嘛，不摘。刚买的，哎，刚买的，哎，那牛骨呗，妹妹啊，是好家嘛。哦，妹妹时间差差就苦了，这米有妹妹教我们。把事情拿回来，妹妹。差不多位，妹妹挣的钱，有咱妹妹打的，咱妹妹谁家背嘛路？啊？哦，妹妹嘞，咱妹妈要咱们路钱你拿路。哎吧，啊，过去钱也没有啊，对吧？谁家差有没？哎，谁家背呢？喏，漂亮不漂亮？到了家妹妹面那边来呢。他说了，妹妹，姑爷漂亮不？对嘛，大妹，妹妹心心没表妹，大妹阿哥帮衬你的，等爱情你的嘛，见面又叫你路上，妹妹老爱去路呀，路嘛阿妹路，见嘛阿妹路嘞，喏，大妹有嘞，要家哈，你妈时时陪妹妹撇些钱，妹妹阿来嘞，大妹表她不有嘞，大妹路等爱情你啊，又看伢了嘛路，对嘛，大妹。这没啊有没，这个有钱嘛有嘛，没事了嘛，老人家生下来，大家我们这帮住他的里面，我们身上差的。没啊嘞嘞，这没啊，第六个六六六六进啊。哦，不撇风不撇风，这没撇撇没洗的脑嘛，这没有没流来开了的嘛。这只卡罗，你没生脑袋有吧？喏，这没，这没那身上没流嘞。我是说有错吧这么一夜那么样忙不错的哼那么一个不错的我没过要不外面里面还没别帮你呀这么怎么那么一帮我忙不好路那帮我忙这么样的哎呦没错这么一个面部了呗哎面部见了都应当然来开吧都啊他帮我一点我的那么巴了他帮我们洗了他们的卡嘛面来没面部吃来没吃的路掉他们不知道来看他们的面谁在比如先呢他们面来面部嘛吃来吃来嘛把他们来不当年的我没皮皮皮不当年的我来比如去年来看嘛的哎他哭了没这么远你嘛谁在回路哎呀他们面部没就在那了大卫妹妹妹妹都弄个搞六六七七表啦，哎，这个啥用嘛？哎，把老生么表嘛来着呀？哎，臭味连臭了，门口里打的卡嘛没面目呢，来看嘛。怎么的？昨天嘛出路啊，出路都没有，都一忙的哪管？手表、电脑表，表表没有路嘞。哈，他说没来看来着，没到那臭味里，哈，来把那个。你这个没乱呢喏，作为轮走的出勤流，阿个人呢，我们再来不？这样交易，你们就来把拿光。怎么嘞？
Not the game lima, no. Ulia, mine, a year season Luba. Mine, Nania, Nico, Tongue, Wedolu, not sure be like that, no. Say, Gumul, when it, call my Nila. Hey, a pity that you're a pity, y'all. So that I think you'll be here. Piova, Piova. Tell you what, I'll come to your head. I'm here, I'm a Piova. A pity that I'm here, you'll be so tight on it.Okay, that's a little bit here. Tao, tell me like that. Come on, my dear. Bob is gone, not on like that. Oh, maybe I'll let that. Bob, you're a bit of a thing at the minute. It's a good job. Bob, he's young with the gun. Who sees him being now so mamma fool? Yeah, wow. A two young, tell me how you're on it, sir. Penny, gone out, sick, you're on it. Oh, tomorrow, do you see him at your daddy? She look good, but you're not about.Tahu inang cari lu jual di sana. Lu tu sih jual ni lu pih malah aku. Pih awak mih awak tahu inang di sini macam apa? Pih awak mih awak tahu macam apa? Tahu macam apa? Pih lu sih di mana? Pih lu mesti tadi awak kecang ni lah. Tadi awak tadi awak kampung tu. Pih awak ni, cari dia orang sini ada apa? Ha, ngah mima jual mah boleh. Eh, ok. Cari dia orang mana? Di lor.大部分的飞车呀，特别是飞机那户，咱来看下嘞。过两年就另一个人嘛，现在不特别是飞机差的。真的吗？呀。高那不一，要家的要过，没不没把那压的住咯。你没压住咯，接触的也没偏。我们嘞，早上妈妈她哎，出去了，没几分钟的电路，小王。我真的得了啊，宝贝，宝啊宝啊，宝贝了哇了哇，对吗？都话家也比出去，打开房门都开了，就说爸妈娘都开了出来。啥子？你呀，你得开，得讲你，南美鸡啥意思啊？俺都，你有没有讲那么啦？马查对的，马查罗阿里，确实，那不咋地的。出去，哥哥考你了，老巴路。Dosa mama tak ya, cuma seni ni aja macam demi. Seni ya ma bo, mesti jawab pina mana mampi. Nak hantar ni dek melalui seni ni. Nada ni sama, cuci awak, awak tu beli orang ni mulu. Ni mula macam jala, heh, ni orang ni mula ni. Macam seni sah deh ma. Cuci awak ni lo. Tu ye si kali ni ni, tu ye ni lo ni ya, cuci deh ni lo, panjang tak.冲你龙的呀，龙啊甩臭屁都不没有。谢路弟的所有是他洗的，我这个下的，都这个下的。啊，都啊那么吃，瓜那么吃多哟。哎，哎，好干的，哎，叫他吃哪嘛不？哎，叫他不买菜。你们呀，真是吃的那个，吃龙啊那么看。哎，俺都啊来吃吃的嘛。你也来唱弄的吗？哦，没在那说呢。好，你搞嘛了？叫了啊！哎，我说说来着，跟老帮咱妈妈们对着。嘿，那妹啊来这样子，路啊来十八三哎。哼，没在都明目了。哦，明目了不？到底没说说人家了哇？俺来多来哩。哼，瞧来他说来没表呢。都多少好，我对吧？我那都你来的，我老俺来的嘞。早上么么他，么么他要家属不一样，心啊落不了。他若我是那屋的，就就一点玩哪里。那里，你没用了心，来去吧啦。嗯，我自己忙，找到家不会那把的面了。他所以嘞，都没面我抢去吧啦。嗯，那里叫那么说吧。出门摘路啊了，别人家嘛那么看来。但呢，我出路不如到厂家嘛嘞。不是话，人家那边水，前天嘛是没搞别人家。哎，你说，都没人来呢，前天没干厂家了。嗯，好的。哎，你这样说嘛的。Thank you.
ก็ไม่ใช่บ่าวตู่ถั่วละแล้วกูก็หนูสิจู่ๆโทรเรียกจ๋าแกล่ะบ่เอ๊ยยกมาแล้วกว่านะครับจ้าลีเนี่ยจ่ายูรัวเลยญาติไม่พี่ดอกยายป่ะเลย ไม่เอาไม่จีเนี่ยเนาะเมื่อกี้ไม่มียายชามหลูรู้ๆแต่แต่เมื่อกี้ผมมีวนออกแล้วจ้ะโหมาก็ไม่มีมาเอ้ยไล่มาอย่าจะท้าสิเว้ยไปเลยจิจูนี่มูซอไข่ตั้วนี่ล่ะบลูปองนี่มั่งกู เฮ้ยแล้วด้วยที่มาบอกว่าปองเย็บปั้นเฮ้ยจิจูนี่ไปรู้เรื่องอะไรจ้ะมูซองกูปองเย็บปั้นเนี่ยฮะล่ะเข้าใจไอ้หนูปองเย็บปั้นเนี่ยจิจูมาท้าไปทัวร์ลงว่ามีฮะจิจูอ่ะมันลิลิจะเล่าชู้จะเล่าลานี่มูซองกูเนี่ยปองเย็บปั้นเย็บมาเอาไม่ใช่มาจะมาจะใครอยู่ไปมาเถอะมาลงเลยลองดูมั้ย ดูมาอยู่อ่ะบ้าที่ซาชิโลเลยกว่าโอเคลาจิล่ะบาสิบ้ามาลาจิล่ะโอ้โหดีแล้ววะลาจิล่ะไม่เป่าแล้วไปจ้าบาสิลาไปจ้าบ้าเมียเลยกว่าโอ้อะแกไม่สวยเลยโอ้ด็อกเตอร์มาชัวไอ้มาพงนี่สกัดมันรู้เด้อะล่ะดำหมกทำมีซาจั่วบ้าเด้อสิโอ้ด็อกเตอร์มาชัวไปใครไล่ด่ากูเป็นนี่เลยกว่าโอ้โหมันน่ะทำมันน่ะ เจ้าหน่ายวางแกเอ๊ะด็อกเตอร์มาโชว์เปล่าไรเนาะเสร็จๆลาแกแม้ลูกฉันเนี่ยมาดูมาอีเดียด็อกเตอร์มาโชว์เนี่ยบาดเจ็บเลยสักแค่ทีเดียวเอาไงเนาะเฮ้ยจ้าโจ้เว้ย จะเช็คคุณไปเช็คยาสูบดูไม่ป่ะมันเนี่ยชินอะไรยอคิมาโชเองทำเบาทำไมเลยสายตุ้มีเลยที่เห็นบอกว่าเอ้าตาบอดมาเลยไล่แค่ไหมเนาะอ๋อพี่อะไรเนี่ยฉันเอาไม่ได้ใช่ไหมเฮ้ยก้าวอ๋อพี่อะไรที่มาเรื่องมันเนี่ยเนี่ยพามันเนี่ยชินอะไรมีเสสเสสไล่แค่ไหมจ้าล่ะคุณยายฉันเอาไปเลยลูกจ้าแต่ก็ต้องดีสิแม่กว่าฮะทำไมอะไรนะยี่เดียวจะมาเงี้ยนี่ ไปว่าผู้ยี่จีเลยกว่าลาบกว่าสักกระดาษแกมาช่วยไทยให้ดาวเราไปเที่ยวที่เป็นตัวเราพลุชินะโอ้มาเรื่องเป็นสักกะย้อมไปเจอว่าเจอไรมีอ่ะคุณมาเราพัฒนาในมาเลยลูกด้านในนั้นมันด้านในนั้นยี่จีกะชัวร์เราไม่ได้ทำอะไรชินายมาทุกอย่างเอี้ยสองเท่าเฮ้ยดีลูกเราไม่ใช่อะไรแบบนี้ช่วย ดูสิดูบ่มาทำอะไรกันเนาะบ้าเลยเราต้องเอาลูกเขยคุณมาเจ้าเนี่ยนะอืมฮึ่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 ม
ไม่ได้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 
Tu là, elle est bien d'abord.
ไม่เอาไม่เปล่าล่ะพอเปล่าต้องเข้ามาช่วยพงศ์นี้ส่งกระดาษแล้วมาทำเป็นตาจั่วว่าลูกเพชรทารุลาเกล่าลิยังไม่หาหนีมาเก้าลูกอีมาจังเงี้ยเลยใช่โอ้เข้าเก๋เข้าเก๋ทำไมยังไม่ได้ทำอะไรจิตจิตแบบพี่อยากทุกข์ข้าวข้าวโอ้เข้าเก๋เข้าเก๋เฮ้ทำไมไม่ทำเอ็งอะไรสาวพี่น้องเลยสมารีเป็นแม่ป้อนในด่าเลยไม่ติดกูทำนี่หนูแค่ไหนยังเนาะ怎么一路啊？别多你怎么了？可多了喂！你说，看你说，来，妈，哎，这里啥不？咱们走路，咱们走路，喏，咱们要家了。明年多少年了？明年多少年了？哎，娃，多少嘛？郭大米路，看哪里家了？喏。 哦，这里话的白沙嘛，没地，这嘛叫白沙呢，这个。咱呢，哎，这里哦，没对吧？哦，哎，这里啊，哦，阳光你那边，阳光那边，哦，那边呢，那边老家里了，哦，那他们他们没老路，怎么，那他到我开他嘞？他看到了你家房喏。上嘛，我也地。呀，来，呀，来。 我叫上来，来干嘛？好搞，把我叫上来，叫路，他明叫我们要干嘛？过瘾，我他妈，我不来讲了。好的，我来表达嘛，把那嘛，没有人管。对，对，哦，你看你怎么？ 那没什么，那么不管。你们那边有人查吗？查，不是吗？查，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 
我也不知道你要什么，在哪里在追他？我查了，说某个超大点啥的，那么他住在里头。对，这家不这家吧的，老老实实，一家一花一牛，我是他们弟弟。我真还没他，那没被追回来，你怎么样？刚到你，说。
Okay. Salute a little bit of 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 a little bit ကျမကမိုးဆိုအခုလာမယ်တနေ့နေ့မှာကျမနဲ့စစ်စပ်ဖို့လက်ခံလိုက်တယ်မလားရှင်းမရှက်ဘူးလားမိမပြောရတယ်ပြောနေတာညီမလိုပြောနေတာလေရှင်းနားမလဲမိမတရားကိုငန်းငန်းတက်လို့ကျင်တာလေအိမ်လိုက်လာပြီတမောက်ကလေးစပိုးနေအောင်သာကိုတခါမှမတွေ့ဘူးလေမိမတရားများစစ်စပ်ဖို့လက်ခံလိုက်ရသလားမိမ
ကျမလုံးဝမကြိုက်ဘူးစိတ်သက်ထားတာလည်းလက်မခံနိုင်ဘူးဆိုတာပြောတာပါမင်းငါ့ကိုစော်ကားလိုက်ရှင့်ကျမစော်ကားတာမဟုတ်ဘူးဘုမွေလေးနဲ့ကြိုးပြောတာကျမအမေကစွအတင်းစီစဉ်မှာဆိုလို့ရှင့်ကိုဖြတ်ခိုင်းတာမင်းစကားရငါသိခါကိုထိခိုက်တော့နေကွာအိမ်တော်ရင်မှပြဿနာမဖြစ်အောင်ပြောတာပါဒီမှာရှင့်အဆက်ရှိရယ်ဆိုရင်ရှင့်မိပါလေးပြောပြီးစိတ်သက်ပေါ်ဖြတ်လိုက်ပါဒါပါပဲ တော်တော်ပါပါနေပါဟုတ်တမီးတော့တွေးကြသေးအောင်ချိုးဝင်နေများဖေးသားဘာဖြစ်လို့လဲခုနကတယ်လီဖုန်းဆက်တာဘာလို့လဲတာဆက်တယ်ဖေးရအဖေတို့ကြောင့်တာကူချက်ကွဲနေရတယ်ဟုတ်ပါဒါလေထိုင်စမ်းမအောင်လားဖေးသူကဘာလို့ဖြစ်လို့အဖေတဘောပြည့်ရဆိုတော့အဖေတငယ်ချင်းရဲ့တမီးချိုးဝင်လေအခုဖုန်းဆက်ချိုးဝင်ရမှာပြောလို့လေ ตาอ่ะอแช่ชื่อเลยส่วนนี้ซิ้นเสร็จท่าตาก็ผิดไล่ไปหึดีรู้ไม่เปล่าล่ะเข้าได้ตาตู้ก็ตะค้ามาไม่เห็นมูบะเนี่ยตูเนี่ยซิ้นเสร็จตาก็ลักขันอ่ะล่ะเตะตาก็ตูอ่ะลงอ่ะไม่ใจกูบะลောက်แช่พวกกองเลยเผียเจ้าจ้าใส่ขาจ่ะเลยชื่อก็จ้ามาเปล่าล่ะชื่อก็ช้วยมาแล้วก็ไม่เห็นมูซิ้นเสร็จเนี่ยตะบ้อจ่ะกูก็ตาอ่ะเปล่าขันดีเลยเอ้ดีเกษตรกูขึ้นมาชูเนี่ยงากูไรกูชิ้นเหมือนกว่า โอเคเปียบ่าอ๋อเจ้าขึ้นมาชูล่ะขะมย้าเนี่ยไถ่ไต่ตุ้ยไล่ย่าอ่ะต่อเว้ยเปียดิมาขะมย้าตะมี้เนี่ยจุตาเสิดสัตว์ท่าเราผิดไล่เกียจ่ะหึบ่เปียวเลยชิขะมย้าตะมี้อ่ะจุตาโอ้เสิดสัตว์ท่าได้เกษตรละไม่คันนึงรู้เลยดิหึตะเพียงอ่ะไอ้หลูไปเปียวล่ะโหดดิเกษตรโอ้ขะมย้ารู้เบิกกะกันลั้นลูกจุตัวละขันเกียดาจุตาอ่ะละขะมย้าตะมี้โอ้ไม่ใจบ่าวโหโหจม้าจ้องมามาเด้อุตาเมีย ก็ตะมี้โกมันไหนแม้เนี่ยบาเพิ่นรู้เสียสัตว์ตาโหลเอาล่ะจุกตุมีตาตุตั่วตั่วชูเวลือนสรแล้วนำเมโหจ้าดอมจ้าจินเนาะดีมาจุกตาโหดิขะมะตะมี้เดตาแท้หลูเนี่ยเป้ตาเมเด้อจ้าตาบ่ฮ่ามากี้ไม่ใส่ดิเกษตรมาทะเบ้พาเลยป่ะ ช่วยเลยสุดแล้วไม่ได้ตลอดย้ายน่ะเอ๊ะเลยซ้อเสียไปอ่ะเจ๊สุดองค์ติน่ะอ๋อปั่นมาเลยเดี๋ยวเอาเลยแต่ว่าจริงๆรู้สึกว่าตั้วนี่ใช่โหจริงๆว่าตั้วออกตัวจ๋าเลยเอ๊ะเลยตั้วติดกี่เล็บตั้วนี่จริงๆเนี่ยสุดเนี่ยตั้วบ่ป่ะไม่รู้อ่ะมาตั้วน่ะอ๋อไล่ไหนเนี่ยตั้วเปี่ยวได้ตั้วมาล่ะอืมจ๋ารู้เนี่ยตั้วไม่จริงอ๋อเอ๊ะเป็นลูกอ้านาเสียก่อนเนี่ย มองรู้ตัวบ่ผิดหรอกที่รู้เปล่าเลยอ่ะตะมี้มาไม่ใจดาอะคู่ลงมาไม่เปล่าเลยแม่ไม่ซัวตึ้นสิเสียงออกมาเว้ยมะล่ะตะมี้ลูกกูก้าวดาล่ะเอ๊ะแม่ไม่แน่นาออมแม่ต้องไล่ตัวรู้เว้ยแม่ไม่แน่นาบะลุลูกตั้วปะมาดาแล้วหอกดาเว้ยเมียนลูกกูมาดิลูกจี้เนี่ยแม่น่ะเปิ้ลมะตะกาท้องตกตาเองตอเลยเด้อเนาะดอลี่บ่าท้องตกฮ้อฮู้อู้เม้นี่สายินนี่กูท้องตกตาอ่ะ เน่หน่าปะลูกก้าวมะล่ะตัวดอลี่เอจ้องๆๆเน่เหมี่ยวไปโลตะมี้ดิโลเปล่าดาบ่ใช่อ่ะฮ่าดอลี่อ่ะแหละจม้าตูละขันอูซูพี่รอเหมี่ยวไปดาตูอ่ะลิโมโซหูตั้วจีบิป่องเป้ปั้นเป้ซูพี่รอฮ่ามะมาพาดาบ่ได้ชอบดอลออกๆๆฮะเตี่ยวก็แหละป้อจ่องๆเปล่าเลยเตี่ยวก็แหละป้อกๆๆเปล่าเลยก้าวมาเลยเหมี่ยวก้าวพี่รอป้อจ่องป้องจีโหผิดตัวดิ จะมามาบาเลยชิมาบาเลยมิมิเอ้ยน้องผู่เลยสิเตียวเนี่ยเตียวมิตรตาชื่อมาก้าวมามาล่ะเตลีมิบาก็วุฒิยาชื่อเนี่ยตังค์ตินน้องตินเนี่ยဖြစ်ပါจริงโหสีสินดาเว้ยตะมี้อ่ะเล่มะขันมุสรเลยมิมิบาตะไหนมาเลยแล้วก็มิมิบามาสินๆเนี่ยไม่รู้တော့อือก็ไปก่อนนี่อือไอ้อ่ะอำมั่นซุ้มเลยโหคลีนี่กิษามาลิลูจี้เลยวินมาบาดาอะกองซุ้มเฮ้
ฮ่าฮ่าแห่มิถางาตะเนนานี่โอยางงงตั้วมั้ยแต่ล่ะมีถะเล่มมากูไดรเวอร์เมียนสู่โจ๋พี่รอวะค้านถะเลยซะชั้นงงบาเกซะเนี่ยตั้วมาเลยอลุกิสะบ่ตะมีเอ้โอ้อ่ะวินสิมันไม่มาถะได้ปิสิตั้วอยู่อ๋อจ้าซอยตะมีเนี่ยมันมาถะเนี่ยตั้วไล่มั้ยดิบ่ผิดบ่าวตะมีอ่ะอลุกิสะมานามเลยล่ะมันมีเว้ตั้วบ่มั้ย ดีตะคาတော့ดอลลี่กั่วจ่อด้วยตามาตั๋วดิแห่บ่ผิดโหลเลยบ่ผิดอ่ะมาเลยดอลลี่อะคุกิกะเมนกลีเนี่ยยอกจาเลยยิมหมองต้านี่เด้อคิดนี่บิซิเมียนมาเนี่ยไหนดีไหนดีสิเลยดอลลี่เอ้ยรอเมนกลีเนี่ยไอ้นึ้มหมู่อลุกดีน่ะมากูตะชาลุงงานกฤษดีมาเลยอ้าลูกอสะสะยายาลุกไหนมาตอยอยู่จ้ามาบ่ดอลลี่ดีตะคาတော့ญีสึกะม้านตั๋วดิแต่มีเนี่ยมาทา ยางงูตั้วบ่สิเซ็งแต่เมเสิกชะมั้ยเนาะอ๋อเสิกชะบ่ตะมีเนี่ยดอมะยะเยจิม่าตะมีอ่ะเสียงเว้ยอ่ะพี่ตาอลุกกันเนี่ยซินเสร็จมั้ยดิอีบีอ่ะอะกูอ่ะบ่ขะมะมะเลตะอูดีดอตะมีจนเราไม่เลตะอูดีดอตาสรอกอ๋อดาเนี่ยตะมีขึ้นบ่าบ่าล่ะยางงูมาตีกั้นพ่วยออกมาสุเข้าไปเองโอ้ดาเนี่ยอันนี้กูมู้สอเดียวก็ไม่ตุ้ยบ่าล่ะอ๋อตายางงูตั้วเลยแกว่ ตายางงูอ่ะตู้อดอจี้จี้นุชิมาตั้วนี่เลยดิชิมอ่ะรอตั้วเนี่ยตะมีกฤษาเนี่ยต้องสิเสิ้นจินน่ะเว้ยจนเราก็กะรอเปล่าเสียไม่รู้บ่าวพี่อ่ะตะบ้อตู่ว่าเลยตะมีขึ้นป่าบ่าล่ะตาหูตะบ้อจักกูยี้จี้ล่ะบ่ากูมู้สอยางงูมายောက်นี่เลยสรแล้วล่ะเลยตะมียางงูต่ายวนไล่มั้ยดิอีก้าวน่ะบ่ตะมีเลยยางงูยောက်ลุชิยตากูเด้ได้อีมาเว้ยเด้บ่ก้าวน่ะบ่หุ่ดเด้มะยี่ดาบ่กะเลี้ยงยินนี่ก็ล่ะบ่ ดาตุยางงูอ่ะตาสีโฟกเซ็ตบีอาจารย์จ้าได้เลยมาม้อดอีนี่เลยล่ะแกดีนี่เบยตั้วจินดิจิโอดูอ่ะโชวินลุงตริยานี่ลามาไม่ได้ถ้าอาจารย์อยู่ถ้าโชวินลุงโซ่แล้วไม่มาตริยาบ่นี่แล้วก็ตุ้นแหน่เมอเราไม่จ้าจินหุบตาเมจ่าอยู่เย งัดตุ้ยสิสิเย็นนี่เฉยมาตุ้ยสิช้าหนาวนี่บาสิเนี่ยไล่ละซะไม่ซ้ําแกว่าไม่ซ้าတော့บ่กูมู้ซอล่ะตอจาโชวินลืนจ้าตั้วยังกงที่ไล่ล่ะลูกแค่นี่บ่เว้ยเปียเฮ้ยไม่เปียนี่แค่นี่บ่เฮ้ยโอเคเปียมาแกงงอมาต้านี่กองมาหึเปียล่ะเอ้ยเปียเอาบ่ค้านเนี่ยสิโหลเลยต้ากูบูรามาลาจุค้านมะลูหึ ဟုတ်ခင်ဗျာရန်ကုန်လာမြို့လားသမီးလာမှာမဟုတ်ဘူးအဲ့ဒေလာမှာဒေါက်တာခင်ပါပါတဲ့ဟမ်ဒေါက်တာခင်ပါမှာဆိုတာဘူးလဲခင်သမီးခင်ပါပါကဖိဖိမိစီဒေါက်ခင်မမရဲ့သမီးလေဒေါက်ခင်မမကမုဆူမဆိုပေမဲ့လမ်းကြီးဝန်ရွှေဆိုင်ကိုဦးစီးလောက်ကင်နေတာတားရဲ့အဲ့ဒါသူသမီးကရန်ကုန်မှာဈေးကဖွင့်မှုကိစ္စနဲ့မင်းကြီးကြီးနုလို့ရမှာတဲမှာလေတားတနေ့လာနေကြလို့ရှိရင်ဒေါက်တာခင်ပါပါကို ยังงงบูรามาตั้วจูอะเลยอ่าพี่อะไรกะอะนี่เมงกะเลก็ต้ามาตะคามาไม่มีบูอ่ะพี่ว่าพี่ซินทาพี่บาพี่ตะมี้ป่าว่ากะต้าตู้โหชาละล่วยเอาเมกาเนี่ยมันตัดทาเมะเด้อีนี่ก็รอต้าเอวินกะดีเมรีวะเต้คู่พยายามยูนิฟอร์มหลุบ่กว่าเอ้าอูทาเมะเด้อต้าลาจูเมก้านัมบาร์แล้วพี่เปียวทาพี่ต้าก้าเสียก้าวไม่ปอกว่าดูลูเซ่มาถั่วละแกเมะเด้อหุบ ตาตาจูจะก้าวมาแล้วเสียก้าวมาเด้ตะมี้ขึ้นป่าว่าล่ะจีจูมนต์เลยบ่าตรุจีซุฤทธิ์ชื่อแกก็ตาก็อยู่ซะไล่ป่ะเนาะพอดันเนี่ยตาพี่จีจีนี่เนี่ยตะกาเปียวมั้ยโอเคจีจีนี่จีจีนี่เนี่ยเปียวมั้ยเกถ้าเปียวหมดแล้วกูจีเปียวนี่ๆนี่งามมาเสียชื่อโหตาไม่ติดเลยเนาะ อกูตาปูรามาตั้วจุเมดอกเตอร์ขึ้นป้าบ่าสระตาเนี่ยอยู่ในท่าได้เลยเอ้อล่ะคลีดิซินเปียงนี่จิหลุท่าซะเอ้ยมาดะละสุนุนุตะบ้อบ่าได้อกูจิเนี่ยสึกฉะตามาจิจิหนูอุลิยามาเปียวเลยอ้ามาบ่บ่ารู้จ่าอยู่เลยนี่หาดิตอดอกกูสัดสุ Oh, what the fuck?
ya pan ya kau mohon. Bagaimana mana dua mak? Kau tu bersih. Hei cuci, ni baru biar nale. Eh ni mana dua mohon le? Kau tu, kau kau dua jam ini nak tu kan? Hmm, ni apa siapa me, siapa me? Mohon, kau mah tu jinir lah. Jauh dah ke bapa tin. Kau bapa mana jauh? ก็บ่ได้กว่าโตดาขึ้นบ่ป่ะล่ะนี่กาญ่แม่นเนี่ยไทเอียวิญญูนี่บ่ปู่ซันอยู่โคเปียยังวุล่ะมั้ยซุทีนี้เจ้าดอกเตอร์ขึ้นบ่ป่ะเตียวเสร็จล่ะมาเนี่ยหากว่าเตียวได้มั้ยล่ะเอลูอพอคอล่ะล่ะนี่มาบ่ มาถ่ามาถ่า หึโคมากูวางตัวล่ะ ชูจะเพชรเสือนั่งเลยอะไรนั่นไม่ใช่สายเสียกูเอาดูสุราตู่เว้ยมันมาทายเอ๊ะถ้าสุยมูโซ่อะอังกูฮามูโซ่ฮะถ้าสุยอะตู่รู้ไหมบ่ชอบมูโซ่ดูจีนี่ละก็ดูเด็ก ดูมันดีอ่ะเล็บยาเลยมาเถอะผมมาชูรูเล็บยาเนี่ยมันนะแต่คู่หูเราไม่ดีนี่หูชูชูมันไม่ตีรูเว็บพี่อ่ะผมถือว่าอู้ฮะนี่อะไรเล็บยาจีนเนี่ยเต็มเล็บยาเลยมาเถอะดูเปลี่ยนเล็บยาเลยตีเจ้าอะไรกว่าตีเจ้าอะไร ตาจิจูตรงนี้ตาสกับเปล่าอ๋อมันพี่บ่าวมาทานแค่บ้านลูกพี่ยามาเลยตรงนี้เลี้ยงคนนี้มาพูดมาตัวลูกก้าวมาตาจิจูเอาซูสุดเลยมูโซ่นี่จะไปแบบสวนน้ำดีจังมั้ยลาบะเฮไอ้ดีเนี่ยไอ้สิ่งข้ามเนี่ยนะพอสกับเปล่าโอ้ดาวดาวบ่มาทานทำไมฮู้ชูชูมันเอาตีบ้านลูกพี่ฮู้ชัวตู่ตรงนั้นจี้อย่างเจ้าละล่ะคุณอะไรนะปุ๋ยฮะล่ะจิมา ไม่เอาสิที่วิ่งตรงนี้ลาเมลูจูบยอดาลาเมลูเขาเดี๋ยวมองลำกุ้งตัวที่เป็นจุดไหนเนี่ยดาวดาเข็มบ้าบ้าไม่เอาเลยโอ้โหมาเลยดาวดาเข็มบ้าบ้าวะเฮ้ยจุดไหนเนี่ยมัดท่า ตุ้งเนี่ยจะมาเนี่ยนี่มาตะเวงเว่ยต่อเลยดิฮู้ดีดีอ่ะกูมุ่งสอนเนาะขึ้นมาจะโน้มยิ้มมือดูยิ้มมือเลยเลยฮะมันมีมือหวังกูอู้อู้เลยอ่ะเลยจะพิจารณาลูกอู้เลยพิจารณาเป็นยังไงไม่มีหรอกกูมุ่งสอนล้าเลยไม่จีกันละเฮ้ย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 เฮ้
ไม่ได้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 
Bye-bye. Oh, eh. Lah, tapi lah.
จิจิโกเลยกูตายอยู่ลาไม่จุ่มไหนนะคุ้นหรอเนาะไม่เห็นบ่ป่ะถ้าจิจิรู้แหละฉันเอาไอ้จิจิออกไปโอเคจิจินูอ่ะนำไปได้แล้วลาไปแต่จิจิเลยรู้ดอกมันทีเนาะไม่เจอเลยอ่ะดีป่ะเว้ยสิบเดือนกูรู้ละพอตอนนี้ไม่เขียนบ้าๆยังงูเจ้าแท้ลาเลยสิเอาเด้อจิจิว่าเลยโอ้ป้าๆเตี่ยวแท้ไม่ลาเลยลูกอ่ะ ผมเปียวมะม่าเลยยังงูไล่ขึ้นเลยสรุปขอล่ะอ๋อขอล่ะเอ๊ะๆลุงไงดิสรุปขี้ตัวล่ะตึกเปียวจ้ามาเลยเนาะแก่ๆตะมี้โดเลยขี้ตัวล่ะเป็นมั้นล่ะจ้ะเหมือนล่ะโอเคๆตะมี้โดเลยขี้ตัวล่ะดิเปียวเล็บเปียวเลยปี้เล็บเปียวมั้ยทําไมไม่ลิบูรายโหเลยอยากก็อมอกูปี้ตัวล่ะแฮ่อะเปียวเลยเอ๊ะสุ ลาจูเรลูกเนี่ยดิจอลเอ๊ะอู้โหลาจูเรลูกดิอศีลที่ชื่อเฮาพูดล่ะหึนี่น่ะว่าเปียงซะๆเนี่ยเจ้าโจยิเป็ดตากะจ่ะแห่จ่ะอยู่เอ๊ะดิดิโหลให้เปียวอ่ะแกตะมี้เข็นบ้ามาเลยเป็นมั้งล่ะจ่ะลาจ่ะเอาจิจิไอ้บ่มาอคันเปลี่ยนตาเลยมอมโมซอไล่ไปไล่ไปก่อน ชัวร์ว่าตู้โฟนเนี่ยมานาจิอ่ะบอกแกล่ะไอ้เหรอตัวว่าโชอมงอีมงนี่มาพี่อ่ะแม่พี่อ่ะนี่อะคู่มานี่ไม่มีสิทธิ์ไปดาแล้วไม่คันนี่ล่ะม้านี่จริงสุดน้องได้อย่างนี้ล่ะหอดเด้ชัวร์ๆชัวร์ไว้เลยมาลูกอำนาจท้ายพ่นเปียวไปตู้ฉิกกูอยู่ในกำลังให้มาตาฮะนี่ห่านี่ชัวร์ไว้เลยมาดีโลสิโหอ่ะฉิกโพนี่นี่ดาเนี่ยอ่ะหม่องหนองจิเปียเอ็งเนี่ย ชัวร์ๆตู้มาซวยๆเมียๆชิมีนี่เลยสรอกขัดตาเว้ยนี่ตู้ซวยๆนั้นๆชิมีมางาติบาเลยฮะยอกจ้าลีดิฮะเม้งกลีดิเนี่ยอปุสุอยู่อย่างตึกขันนี่นะฮะไอ้เหรอนี่โมซอเยอะฉิกกูยะเอาอยู่อ่ะทําไมตะคู่รอสิดิเนี่ยฮะดอกเตอร์เข็มป้าๆมาหุบจ้าวอยู่อะตู้มาไม่ติดสิเน เจ้าเจ้าเข็มป้าป้าสุดเลยมีแต่เมียบ้าพี่รู้เจ้ามันอะไรดิมันลาเมียมันลาพี่จะลาไม่ดีมันมาทำไมอ่ะยีเรตุยเอามาละปูนี่อ่ะมันลาพี่ลิทุเรตปูเกาหลีเก๋ล้อล้อเสียหรอมันลาอยู่จ้ะนะเฮ้ก้าบ้าพี่จ้าเลยอ๋อไม่ดีมาจังหวะกูจิมรู้เว้ย สิบเอ็ดบาทเลยฮะยะท้าเนี่ยไม่มีลูกก้าเนี่ยล่ะมาเว้ยยืมได้ไหมก้าเจ้าดีเลยมาจนเราเดือดท้าเว้ยเลยมีนั่นพี่จะท้าเนี่ยพี่ตัวบาลูเฮ้นี่ป่าจะท้าเลยมั้งก้าเวียนอะไรเวียนอะไรมาหกผู้งาเลยคู่สู้คู่ตัวมาจีนน่ะจ้ะถ้าลูกก้าเนี่ยมาท้าสองแล้วเนี่ยจะมาก้าเป็นแล้วไหม โอเคมาจนเราเล็บเย็นนี่นะเว้ยมาร้อนนี่นะเว้ยอ๋อเฮ้ยอันนี้งาเดียวเพื่อนมึงนิ้วพอขอลาไปซาบีเอ็กซ์บีซ่า
ก็มาแล้วกูก็ลองไปเหมี่ยวเสร็จเป็ดไปเลยดิแกเว้ยตะมี้ป่ะมะน่ะสาตาดิตะมี้ล่ะเลยสรุปจริงๆอยู่อ่ะจูบิซิงๆท่าล่ะโอเคย้ายไปจริงๆตะเม็ดจริงๆจะป่ะดาวอยู่ชูดาลูกไปเลยอ๋อจ้าอยู่อะไรกว่าสกาเรื่องกังๆเหมี่ยวทําอะเนี่ยมะขิงบ้ามาจนไม่อยากมะขิงบ้ามาเนี่ยมีบ้าเลยนะจนไม่บ้าเลยตลอดจริงๆอยู่อ่ะเนาะโห มาเก็บบ้ามาให้มีบ้าเลยนะจนต้องมีบ้าเลยตลอดจริงๆอยู่ยาเนาะโหโหกูบ้ามาเนี่ยโดนไว้มาวะโหป่วยอยู่ไปอ่าจนเอาเบียร์เดี๋ยวมาเก็บบ้ามาอภิมีชื่อแล้วอ่ะไม่อยากเลยลาพี่วงช่วยใส่ไปสิโดนเก็บมาสิอืออ๋อเฮ้าบ้าเลยโหเอ๊ะเจนน่ะเหรอป่วยอยู่ป่ะ พี่ไปซ้อมนี่นอกไปมาโหลาพี่วินลาพี่วินชื่อใจคนน่ะวะโหนิเวศมานามเป็นนิ้วชื่อเลยดองวินมาสุดาเงินนามเป็นวะโหดอกเคมะมาสุดาคุณน้องมาจองเงินนามเลยอ๋อเตียนอยู่อีเวป้าป่าแล้วไม่ใช่ชื่อเหรอเป็นนามเป็นนิ้วชื่อมาป่ะ งงๆตรงอ่ะกောက်ยูโหลเล็งเป็งฉอกกันนี่โหลกောက်ตีโหลขอมาป่ะจี้ล่ะวะพูล่ะจายูโหลขอเนาะพาดุสายตัวจนน่ะแม่จายูเลยตะမျိုးเลยสิแกบ่าจายูเหรอโหว่าเคนลงสาตีคันไล่มาอ๋อถ้าเนี่ยตะมี้บ่ามาตะมี้โหลแน่ผ่านเบ้ตั้วเสียสิโอเค กิสาดิตะคูละสิบาระจิจิโนบ่ผิดหรอกแหอ๋อมะแน่ผ่านมามูซอโลไอ้มาตะเงินจิเนี่ยสู่บิซาบ่ได้ตะคูลงมาเอ้อล่ะจิจิโนอ่ะมาอาบุยึกตาตั้วเสียสิเป้ตะมี้โลไอ้มาชื่อแม่ซอยไว้กูนี่ลงไปเลยป่าวฮะอตอเว้เปี่ยวเสียอีบ่จิจิโนว่าล่ะกะตรุอ่ะอ้ามามาแล้วโอ้กูมูซอด้วยซอยมาอาได้อ้ามาป่ะบ่พูดละมาตาทาบ่ อายาเลอายาเสียดนาญิตาอ๋อถ้าได้ตะมี้ป่าวมามอสอลูกเนี่ยบ่มาไล่ได้เลยโหโหอลุกิสาวติติจาๆลุเตะนาพี่รอกูบ่มาไล่ไปเลยไม่เสร็จบ่เนี่ยกูเฮ้ยกูมันเลยบ่โหโหพ่อๆนี่ๆเนี่ยอำมาอ้ายไปเอาอ่ะ จม้ากูมูโซนี่เที่ยวเลยตะบี้อ้ามาเจ้าเสียกูมาโหโหเสียจะจองอ่ะขะเนี่ยเจ้าอย่าซะล่ะเฮ้ยตุ๊จิบ้าบาลุโหลเลยลูก จะนอกจีเราบาลุตัดเนี่ยล่ะเลยเนี่ยอ๋อตัวลูกนี้มีอ่ะล่ะซึ่งซ้อมอ่ะเป็นลูกหาเลยไม่ดีแกมาจ่ายอยู่เหรอมาโตจะซะขึ้นแต่ဥษาโกว่าเอเชียมั้ยอ่ะตุ๊ยมาเนี่ยมาโหจริงๆหนูป้าๆรู้ตัวจะชี้ดิลูกคุณอยู่เอานะกล้ามาเลยเว้ยฮะเนี่ยเมียดิกว่า มิ้นเจ้าเลยตัดนิ้วเนี่ยแล้วอ๋อนะมิ้นเจ้าอุ้ยบอกแข่งอ่ะจ้ะงาเส้นจ่มตะจ้ะมิ้นสีซาเนี่ยอ่าพี่อ่ะแม่เมียน่ะมิ้นเนี่ยไม่รู้จริงๆฮะป้าๆรู้ล่ะมาอูแต่มามูซอเนี่ยคุณที่ไม่ปี้ได้อยู่เนี่ยดูดิย่าบ่าจริงๆเนี่ยตะมูก็สร้างมาเลย มาสร้างเนี่ยมาสร้างเนี่ยตั้วให้ล้อมาขึ้นมานี่แม้สุปี้มาบ่กดดูจองกูตีเด้ดอรี่เลยตั้วดูแหละอะมันอ๋อบ่ดอรี่ดูหน่าเลยเว้ยตะบี้เว้ยตั้วเปียวเลยป่ะแกจิโจเอ้ป้าป่ะกูมาจะกูตั้วดูแหละดูดูมากินเนี่ยทาไปเลยนะ
ไปเลยฮะนี่ก็เลยซาถั่วไปหม่องเล่งแช่เล่งหม่องเล่งแช่เล่งเนี่ยช้างหอบพระเจ้ามาเลยเจ้ามาบ่มาพี่ๆบ่นี่ตะเมลงนี่ล่ะบ่ป่าวเนาะอ๋อจนเราเล่นนี่ล่ะแม่มาเมียนลงเมียนลงก้าเนี่ยน่ะเราอู้ว่ามาบ่าเลย ก็เปลี่ยนไปอืมดูแลไปเนี่ยต่อไปหมู่แล้วก่อนฮะล่ะอ๋อนี่ดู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 ด
ချင်းနေရပေါ့သူမုန်းတာမဟုတ်တာတဲ့နေမိုးစောချစ်ကိုရဖို့ရည်ကြည့်တယ်သူကတိတ်ကိုမာနာကြီးတာမှတ်တိုင်းတခါတခါကြရင်လည်းခတ်တည်ရင်ဒါတော့နင်ရနာပဲကိုကကြိုက်နေတယ်သူပဲတင်းကြီးခံမှာပေါ့နင်နဲ့ကိုမိုးစောနဲ့ကအဆင်မပြေသေးတာငါနဲ့ကိုကြရရတော့အဆင်ပြေတော့ပြီနင်ကယောက်ျားလေးကြိုက်အောင်မလုပ်တတ်တာဒီမှာယောက်ျားလေးကြီးဆိုတာလေ มิงคลีดิเยอะอยู่อยู่อ่ะคันเนี่ยนะถ้าซะโชบลุโลอ่ะมั้ยอืมหอบดิอาจารย์ยะดิโหดิโลลุบป่ะล่ะกูมูโซก็ญาติไดลั่นติกะซ้อมใส่มาซ้อมตั้วงาดิไอ้นี่တော့นี่ลั่นติกะนี่ตั้วซ้อมส่องมิ้วโชอ่ะมิงคลีดําเนี่ยยีซาสึกาเปียวออกมาฮ่าเนี่ยแหละ ငါမင်းကလေးသိခါကြအောင်လုပ်ပါမလားကိုမိုးစောမသိတဲ့ကိုကြာရွတ်တငယ်ချင်းတွေကိုကူညီတောင်းရမယ်အကူညီတောင်းကတော့အရေးဖိုးလေးပါလေးပေးလိုက်ရင်ရမှာပါဘမထားလဲမရှိမရှိနဲ့ဘလို့ကူညီတောင်းပါလဲဒီလိုလေဟာနင်ကကိုမိုးစောစာအုပ်ငါပြီးပြန်လာတဲ့လမ်းကနေစောင့်နေအေးအဲ့ချိန်မှာကိုကြာရွတ်တငယ်ချင်းတွေကနင့်ကိုရည်စားစကားပြောပြီးလိုက်နောက်ဆက်လိမ့်မယ်အဲ့ဒါကို กูโมโซมีเบนี่เนี่ยมันสุนี่โหวินกูนี่มาเว้ยเอ้ไอ้จ่ายกูจ่ายุตังเงินจีนนี่แหละกูโมโซอย่าเพี่ยวอั่วเส้นไข่นะอะมะเลยอะมะทาให้ไอ้หลูเราไม่เลิกไล่ไปนะต่อจาเชโลแล่หล่นเชโลดายาย่าต้องมาเพียงไม่ต้วยวนเสียเอ้งาโลจินน่ะไอ้ดายาเว้ยไอ้ดายาย่ามานี่กูโมโซอนิกะปิสุไหนมาบ่เจ้าจ้าลีนี่สัวมิงคลีนี่อยู่อ่ะปิสุไม่ได้ขั่นนะล่ะ ถ้าบ่มาถ่ายได้แม้ตะช้านี่ไม่ใช่หรอกงาเลยญาณชื่อตลอดสิ้นซะล่ะดีตะนี้เว้ยสิล่ะดีนี้อ่ะเลยเนี่ยด้วยติ่นดอซုံးเว้ยผิดป่ะมะล่ะงาถ่ายผิดป่ะแหละฮ่าเอ้ยเลยถ้าสุแล้วมะมะถ่ายตะโพเว้ยถ้าแม้กูจ่ายุตะเงินจีนนี่ก็เฉลนแล่ลงไม่ผิดสิกูเปียๆชะๆมาล้าไหลเนาะเอ้ยบ่า กูจ่ายอยู่นะชื่อหลูนี่ติชามาท้าเหรอล่ะสิชะบ้ามาท้าเหรอมาท้ามาล่ะฮะคุณมากูโมโซลานี่นี่เฮ้ยดะดะซะสุนี่ปั๊ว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 ปั
ဝေဒနာတွေဒေသနာတွေလုံနေကြတယ်ဒီမှာရှင်တို့တခုအပြန်ပြေးစေဝေဒနာဖြစ်နေတယ်ဆိုရင်တော့မေခလာစေးကောင်သွားပြီးခွဲစရာရှိတာခွဲကြကုစရာရှိတာကုကြဒေသနာကြားကျင်နေဆိုရင်တော့လမ်းထိပ်မှာဓမ္မရုပ်ရှိတယ်ထုတ်သွားကြပေါ့မနောမနဲ့ပါပါဒီစာလေးကိုဖတ်ကြည့်ပါဦးဖတ်ကြည့်ပါစာကိုဖတ်စီဟုတ်လားဟုတ်ကဲ့ဖတ်ပေးရမှာပေါ့ဖတ်ပေးရမှာပေါ့
ို့ပပဒီစာကိုအစမအဆုံးတိုင်ဖတ်ပါလို့အနူးအညွတ်တောင်းပန်ခြင်းပါလေတောင်းပန်နေတော့အမေနေပါဦးဒါပါတော့လေဘာတော့လဲဆိုတာရှင်တော့မြင်နေတယ်ပဲစမနဲ့ကိုလှော့လောက်ဩမလွတ်နိုင်ဘူးစမ်းနေမလားကဲကဲမင်းတို့ကွာမင်းကလေးတော့မနှောက်ရှက်စမ်းပါသူကမင်းနဲ့ပါဆိုင်လို့ဆိုင်နေဒါငါရဲ့ချစ်သူဘာလို့ရောချစ်လို့မရဟဲ့မင်းပါစကားပြောဟိုကြယ်ဟမ်ဟိုအဲ့နမောသူတို့ကစားရပြီလားဟောစားရပြီမသားရမပူစားမှာဝင်ပစ္စည်းပြည့်စုံမယ်ជីជីနုကတူတူယောဂရှိနေတော့ပစ္စည်းစုံဝယ်ထားတာជីជីနုရိတ်သာသွားနေလို့တော်သေးတာဟောဗျာဒီကောက်ဘုန်းကြီးကទីသွားရင်မလွယ်ဘူးဗျာဒီနေ့ကြကြီးကဘာလို့ဘူးလဲ။ဟိုဟိုဟိုစမ်းမော်လေး။ခေါင်းဝဲလာနဲ့မကျက်နဲ့ဘာဆိုင်လို့လဲ။ဒါဒါဒီလိုရှိတယ်လေ။ဟိုခုနကတော့ပပဟိုကိုမိုးဆောင်ကိုတွဲလာတယ်မလား။အဲ့တော့နှလုံးတုံပါဘော။ကြာ။ဘလို့ဘလို့။ဒါတော့ဒီလိုရှိတယ်လေ။ရံဖြစ်ပြီးတော့ခေါင်းခွေးသွားတယ်။နှလုံးတုံပါဘော။အော်ဟုတ်ပါပါအစိုးရညီလို့ပြောပြရပါကိုမိုးဆောင်အနာကြည့်မယ်နော်ဟုတ်ကတော့ကွဲထားရမယ်ရေရေရေစီစီစီမိလိုက်စီမိလိုက်နင်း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 ဟိုထူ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 လိုက်ဦးတော့ပို့တော့ပို့တော့ထူလိုက်ပါဒါမှချီလို့ရမှာပေါ့မကောဘာသေးပါမထင်ဘူးအဲဟုတ်ဟုတ်ဟုတ်တာပဲဟိုဟိုအစိုးရင်လို့နားလို့ပါနေရာလဲဟာတခြားလူနာတွေနဲ့ကြတော့ဖြောင်းကိုမိုးစော်နဲ့ကြာမှာဘလို့ဖြစ်ရတာလဲ။အစိုးရင်လို့နာအစိုးရင်လို့လား။အေးရော့ဒီမှာအည့်ရပြန်။ဒီမှာကိုရော့တော့အဲ့ဒါပြီးလို့ရှိရင်ဒီဖေးကိုထည့်ပေးရော့။ကဲကိုကြိုက်ဦး။ရှေ့ရဒီမှာမလုပ်ဘူးလား။ဒီမှာကိစ္စရှိဟုတ်နည်းနည်းစမှာပေါ့ကိုမိုးဆိုရဲ့ကြောက်ကြလေးတက်ပြီးကြောက်လိုက်တာThank you.
ုံပြီ။ဟာ။ဘာလို့ချက်ကုန်လဲဒီစီ။ဒီမေညီညာမယ်ဘယ်လိုပေါ့။ဟိုကျမနဲ့နဲ့ဆင်းပါပါပါ။ဆင်းပါပါဆိုတာငါဟဲ့။ဘာဖြစ်လို့ငါ့ရောက်ဒီမှာထားနေရတာ။ဒီလိုသူကတော့ဒါခင်ဗျာဟုတ်ဟုတ်တယ်မမိုးစောသားခေတ္တသားနဲ့ရည်ရွယ်ထားတဲ့ဒေါက်တာခင်ပါပါဆိုတာသူပဲသားဟုတ်ပါရဲ့ကိုမိုးစောခင်ပါပါအစ်စ်ကကျမပါဟဲ့ညီပတူလည်းဖြေစမ်းဘာဖြစ်လို့ဘာရည်ရွယ်ချက်နဲ့ငါအရောက်ဆောင်နေရတာဟဲ့ငါမင်းနေတာမကြောက်ဘူးလားငိုဆိုင်ရလက်ရှိတော့ဖယ်လို့ပါပဲကဲမင်းတို့ဘာဖြစ်လို့ခင်ပါပါဆိုတဲ့နာမည်အတူနဲ့ငါ့ကိုလိန်ညာပြီးချစ်ခဲ့ဟဲ့မင်းနေတာဖြေးပြီရှင်တော့ကလည်းခုမှဘာကြောက်နေလဲမင်းမှအမှန်တိုင်းဖြေဖို့တတိမရှိဘူးလားမင်းကလေးတန်အရှိမရှိမင်းမှတိတ်ကကြောက်လိုက်တာကြီးဟုတ်ဟုတ်ကျမတမယ။ချိုးဝင်လေပါ။ဟင်။မင်းကချိုးဝင်လေဟုတ်။မင်းနဲ့ငါနဲ့စစ်သက်တာကိုမင်းကမကျေနပ်လို့မင်းကငါ့ကိုမကြိုက်ဘူးဆိုပြီးစစ်သက်ပေါ်ဖြတ်ခဲ့တယ်မလား။အခုတခါမင်းကနာမည်သူ့နဲ့ငါ့ကိုဘာယူရကြနဲ့လုပ်နေ။မဟုတ်ဘူးကောမဟုတ်ဘူး။ကိုကိုချိုးလဲနေတာမဟုတ်ဘူး။ချိုးရှင်းပြပြစီ။ဟုတ်မင်းဘာမှမပြောနဲ့ရှင်းလည်းမရှင်းပြနဲ့မင်းရှင်းပြတာလည်းငါနားမထောင်ချင်ဘူးမင်းဟာလိန်ညာတတ်တဲ့မိမတန်မှန်နဲ့မင်းသိခါကိုမင်းမဆောင်သေးဘူးလိန်ညာတော့မင်းမဆက်ဘူးဟင်မင်းမှာဆက်တတ်တဲ့တရားတော်ရှိရဲ့ဟုတ်တာပဲကွယ်မင်းကလေးတယ်လိန်ညာညာရတယ်အမှန်ကြီးကြောင့်ငါတူညာအောင်မလာနေတာတော့ကြီးကဒီအထီးလိုက်တာပြီးနှောက်ရှက်ရတယ်မဟုတ်ဘူးတီတီလို့မဟုတ်ချိုချိုလေးကိုကိုတကယ်ချင်းမိတာပါခင်ပါပါဆိုပြီးလင်းနေတာလေကိုကိုချိုချိုမောမောမဆိုတော့ဟုတ်တယ်မင်းကချိုးရင်းလည်းမန်းတိရတော့ငါမုန်းတယ်ချိုးရင်းလည်းငါ့ရဲ့အမုန်းဆုံးမိမအခုတခါမင်းကဟန်ဆောင်ပြီးငါ့ရဲ့အချစ်ကိုလိန်ညာယူတယ်အဲ့ဒါကြောင့်မင်းကငါတိတ်မုန်းတယ်ကျွန်တော်တို့ခရီးသည်တင်ကောင်းတယ်များတိုက်တာအဲ့ဒီကောင်းနေမယ်ဆရာဒါသူတို့ရတိုက်ရပါပြည်စီရအဲ့ဒီထဲမှာဒီမျိုးသမီးပြည်စီလည်းပါတယ်ဒါဆိုတော့စကားညမှာရှင်းတာပါဗျာဟေးလက်နဲ့တည်းမင်းလဲတဲ့လူတွေကိုလက်နဲ့ကပ်ပြီးကားပေါ်တည်းသာမိုးစောရှင်ရတယောက်ထဲသွားမလို့လားကျမကိုခေါ်မသွားတော့ခဏရှင်ခုနကပြောတော့ရှင်ရကျမယောက်သားဆိုအခုတော့ကို့မိန်းမကိုတယောက်ထဲထားသွားလို့ဖြစ်ပါလားမင်းရင်ဖြေလေချူချူကကိုကိုပြောခဲ့ရတယ်မစိတ်မဆိုးဘူးလားအော်ကိုကိုရဲ့ချူချူဘုရားမှာအချစ်ရဆုံးချစ်သူကကိုကိုတယောက်ထဲပါ